ఫ్రెండ్స్ ఈ వీడియోలో ఇక్కడ మీరు చూస్తున్న ఈ హౌస్ వచ్చేసి ఒక 15 సంవత్సరాలు అయితే అవుతుంది ఈ విధంగా కట్టుబడి కట్టి అయితే ఇక్కడ ప్లాస్టింగ్ చేయకుండా విడిచిపెడతమే జరిగింది। ఈ హౌస్ మనం టోటల్ గా రీమోడలింగ్ వర్క్ అయితే చేసాము। చుట్టూ ప్లాస్టింగ్ దగ్గర నుంచి ఫ్రంట్ ఎలివేషన్ ఇవన్నీ కూడా మనం చేయడమే జరిగింది। ఇక్కడ మీరు చూడొచ్చు ఈ విధంగా వర్క్ అయితే కంప్లీట్ చేసాము। ఈ వర్క్ మొత్తం మేము ఏ విధంగా చేసామనేది పూర్తిగా ఈ వీడియోలో క్లియర్ గా నేను చూపిస్తాను। వీడియో ఎక్కడ స్కిప్ చేయకుండా పూర్తిగా చూడండి। వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి। ఇంకా మన ఛానల్లో రీమోడలింగ్ హౌసెస్ దగ్గర నుంచి ఇంకా న్యూ హౌసెస్ ఇవన్నీ కూడా స్టెప్ బై స్టెప్ అయితే ఒక్కొక్కటి నేను వీడియోస్ చేయడమే జరుగుతుంది। అలాగే ఈ హౌస్ సంబంధించి టోటల్ గా కాంపౌండ్ వాల్ అయితే కట్టాము లైట్ వెయిట్ బ్రిక్స్ తో। వీటికి ఎంత ఖర్చు అవుతుంది, రెడ్ బ్రిక్స్ తో కట్టుబడి కడితే ఎంత ఖర్చు అవుతుంది, ఒక స్పెషల్ వీడియోస్ అయితే నేను త్వరలో చేయబోతున్నాను। 1 by 1 అయితే వస్తాయి। ఇక్కడ ఓల్డ్ హౌస్ సంబంధించి వర్క్ చేస్తున్నాం కదా, మరలా ఓల్డ్ హౌస్ కి లైఫ్ వచ్చే విధంగా వర్క్ అయితే చేయడమే జరుగుతుంది। ఇంకా ఈ ఎలివేషన్ సంబంధించి వీడియోస్ అయితే నేను ఆల్రెడీ చేయడమే జరిగింది, అయితే మనకి అప్లోడ్ చేయడానికి కుదరలేదు। వీడియో ఎడిటింగ్ లో మనకి వీడియో మొత్తం మనకి డిలీట్ అయిపోవడం జరిగింది। ఇక్కడ ఫొటోస్ రూపంలో మీకు చూపిస్తున్నాను చూడండి। Yakaladı.